다인이 풀어줄까? 네. 어떻게 풀지? 이걸로 가능한가? 어? 이걸로 가능. 그래서 이걸로 안 되면 톱을 하나 사야 될 것 같은데. 아닌 것 같아. 안 될 것 같지? 어. 약하냐? 어? 약해. 이런 정도는 아닌가 봐. 에이, 이거 그냥 가집에서 이렇게 가정용으로 장가지만 이렇게 자르는 거겠지. 오빠 이거 할 수 있어. 뭐?